10월 9일 수요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 에 오신 여러분 환영합니다. 지난 월요일, 화요일 제가 교육 일정이 있는 관계로 아침마다 새로운 일을 함께 업로드하지 못했습니다. 오늘부터 다시 한번 우리 힘내서 열심히 하나님의 말씀과 묵상을 나누면 좋겠습니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 에베소서 4장 26절 말씀입니다. 에베소서 4장 26절 말씀입니다. 제가 말씀을 읽겠습니다. 화를 분노를 연료로 삼아 복수심을 불태워서는 안 될 일입니다. 화가 난 채로 오래 있지 마십시오. 화를 연료로 삼아 복수심을 불태워서는 안 될 일입니다. 화가 난 채로 오래 있지 마십시오. 오늘 아침 우리는 뭐가 문제인가 라는 제목으로 함께 묵상글을 나누도록 하겠습니다. 분노는 가장 쓸만한 진단 도구입니다. 분노가 우리 안에서 들끓으면 뭔가 문제가 있다는 신호입니다. 뭔가가 제대로 돌아가지 않고 있는 것입니다. 어딘가 악함이나 무능이나 미련함이 도사리고 있는 것입니다. 때문에 분노는 주변 사람의 잘못한 것들을, 실수를, 부족함을 냄새 맡는 우리의 여섯 번째 감각이 되기도 합니다. 그러나 분노가 하지 못하는 일이 있는데, 분노는 문제가 밖에 있는지 안에 있는지 정확하게 판단하고 진단하고 말해주지 못합니다. 대개 분노한 상태에서 우리는 일단 잘못이 밖에 있다고 생각합니다. 우리의 배우자나 우리의 자녀나 나와 관계하고 있는 저 친구나 직장 동료나 그 상대방이 뭔가를 잘못했고 때문에 나는 분노한 것입니다. 그러나 많은 경우에 이 분노와 이 감정을 잘 추적해보면 잘못된 정보, 부족한 이해, 부족한 소통, 커뮤니케이션, 미숙한 마음 등 결국 내 안의 문제로 이어질 때가 많습니다. 오늘 아침 우리는 에베소서 말씀과 함께 분노, 화에 관한 말씀을 나누었습니다. 여러분들 우리의 살면서 화나는 일이 참 많죠. 우리는 이 화를 어떻게 통제해야 하는지 잘 배우고 그것을 훈련해야 합니다. 화가 나는 순간이 오면 그 순간뿐 아니라 하루 종일 혹은 며칠, 몇 주 동안 그것만 생각하면 우리의 심장 박동수가 오르고 내 머리에서는 끊임없이 그 분노와 그 상황들이 계속해서 머리를 맴돌고 계속 혼잣말을 중얼거리기도 하고 이 화를 어떻게 풀어야 할지 몰라서 우리의 감정을 주체하지 못하는 경우들, 그러한 경험들 아마 여러분 모두 있으실 것이라고 생각합니다. 때문에 많은 경우에 화가 나고 분노한 상태가 되면 우리는 정상적인 사고와 통제를 하기가 어렵습니다. 우리의 감정과 우리의 기분과 때로는 우리의 몸도 분노에 따라서 함께 반응하기 때문입니다. 오늘 묵상은 많은 경우에 분노의 원인을 우리는 밖에서 찾는다라고 이야기하고 있습니다. 어떠한 이슈 때문에, 나에게 저렇게 말한 상대 때문에, 저렇게 행동한 상대방 때문에 내가 화가 났다는 것입니다. 그러나 여러분, 시간을 가지고 찬찬히 우리 안에 내면에 있는 그 분노를 다시 한번 주목하다 보면, 때로는 그 분노의 원인이 깊은 나의 내면에서 혹은 나에게서 그 원인을 찾게 되는 경우들도 있습니다. 부족한 소통 때문에 혹은 내 안의 선입견 때문에 상대방이 말하는 것을 내가 오해해서 또 혹은 나의 이야기를 상대방이 오해해서 상대방의 상황을 내가 충분히 이해하지 못해서 정말 여러 가지 이유로 분노가 내 안에 있게 되는 경우도 있다는 것입니다. 내 안에 분노가 머물게 되면 일단 우리는 잘함과 잘잘못을 따지고 싶어 하는 그 본능부터 먼저 내려놓아야 합니다. 그리고 에베소서의 말씀처럼 화가 난 채로 오래 여러분을 방치하지 않기로 마음먹는 것입니다. 때로는 정말로 분노의 원인이 우리 안에 있지 않고 밖에 있는 경우도 물론 있을 수 있습니다. 그러나 여러분, 분노는 여러분 안에 있는 것입니다.
화가 난 채로 오래 있지 마십시오. 그 감정을 잘 컨트롤하고 다스리고 하나님 앞에 그 감정을 진솔하게 올려드리고 기도함으로 또 생각함으로 그 감정을 잘 해소하는 여러분이 되어야 합니다. 그것이 그리스도인의 지혜로운 삶이고 성숙한 어른의 모습이라고 생각이 듭니다. 화를 연료로 삼아 복수심을 불태워서는 안 될 일입니다. 한 대를 맞으면 두 대를 때려주고 싶은 것이 우리의 마음의 본능인데, 우리의 일상에서 운전할 때, 우리의 가족들과 대화할 때, 만나는 직장 동료와 우리가 일상에서 경험하는 작은 대화들 속에서 여러분, 화가 여러분의 인생을 이끌어가지 못하도록 하십시오. 아주 사소한 일이라도 5분이라도 1분이라도 그 분노와 감정이 여러분의 행동과 말을 이끌어가도록 내버려 두지 마십시오. 화가 난 채로 오래 있지 마십시오. 우리의 내면을 성숙하게 다스리는 그런 오늘 하루가 되기를 축복합니다. 제가 함께 기도하고 오늘의 묵상을 마치겠습니다. 기도하겠습니다. 사랑의 하나님 에베소서의 말씀을 통하여서 우리에게 이야기하시는 주님의 음성을 듣습니다. 우리의 일상을 살다 보면 때로는 하루에도 몇 번씩 분노하고 화나는 일들이 있습니다. 아침에 일어나서부터 운전을 하고 우리의 직장을 가는 길 동안에 만나는 사람마다 내가 하고 있는 일과 학업과 프로젝트마다 때로는 내 맘 같지 않은 사람들로 인해 그렇게 진행되는 일들로 인해 우리 안에 분노가 끓어오를 때가 있습니다. 하나님, 우리는 모든 상황을 다 통제할 순 없지만 적어도 내 안에 있는 이 분노와 화는 주 안에서 통제할 수 있음을 고백합니다. 하나님, 화가 난 채로 오래 있지 않겠습니다. 그 화가 난 채로 우리의 말과 행동이 이끌려 가도록 내버려 두지 않겠습니다. 오늘 하루도 우리의 성품을, 우리의 언어를, 우리의 표정을, 우리의 행동을 주님께서 성숙하게 이끌어 가시기를 기도합니다. 예수님 이름으로 기도드립니다. 아멘. 오늘 묵상을 모두 마쳤습니다. 묵상 가운데 오신 여러분들 다시 한번 환영하고 축복하고 오늘 하루도 행복하고 분노가 이끌지 않는 하루가 되시기를 축복합니다. 감사합니다.